ވަކިވަކި ނުވާނެ މިހާރު، ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު، އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ، 1650. ބޯޓު ޔާޑު ހިދުމަތާ، 1650. އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް، 1650. އެމްޓީސީސީ. އައްސަލާމު ޢަލައިކުމް. މަންސާ ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މަންސާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތުން. އަދި އަޅުގަނޑު އިސްމާއިލް. އަދި އަޅުމެން ކޮންމެ ރެއަކުވެސް މަންސާގަ މި ހިމަނާލަނީ އެ ރެއެއްގަ ފާހަގަވާ މުހިއްމު ޚަބަރުތަކަށް. އެހެންކަމުން މިރޭވެސް ހަމަ މިރޭގެ އެންމެ ފާހަގަ ކޮށްލެވޭ ޚަބަރުތަކަށް ބަލާލާނެ. އެގޮތުން އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިހާރު މި މަހުގެ 16 ވަނަ ދުވަހުގަ މި ގެއްލުނު 4 އަހަރުގެ ކުއްޖާ ކަނޑަށް ގެއްލުނު ކުއްޖާ، އެ ކުއްޖާ ގެއްލުނުތާ މިއަދަށް މިވަނީ 7 ދުވަސް ވެފަ. 7 ދުވަސް ވީއިރުގަ މިހާރު އެމްއެންޑީއެފުން ހާމަކޮށްފަވާ ގޮތުގަ އެ ކުއްޖާ ހޯދުމުގެ މަސައްކަތް މިވަނީ މެދުކަނޑާލާފަ. ދެން މިއަދު އެމްއެންޑީއެފުން ހާމަކޮށްފަވާ މައުލޫމާތަކަށް ބަލާލާ އިރުގަ މި 4706 އަކަ ނޯޓިކަލް މޭލްގެ ސަރަހައްދެއް މިހާތަނަށް އެމްއެންޑީއެފުން އެބަވޭ ހޯދާފަ. މި ކުއްޖާ ހޯދުމަށްޓަކާ ބަލާފަ އެބަވޭ އެވަރުގެ ސަރަހައްދެއް. މި ގާތްގަނޑަކަށް ވަރަށް ބޮޑު ސަރަހައްދެއް ބެލިފަ މިވަނީ. ދެން މޫސުން ވެސް ވަރަށް ގޯސް ދުވަސް ވަރަކާ ދިމާވި، އަނެއް ކަން ދިމާކުރި ގޮތުން އެހެންވުމާވެސް އެކުގަ ބޮޑެތި ދަތިތަކަކާ އެކުގަ ބެލުމުގެ ކަންތައްތަކަށް ކުއްޖާ ހޯދުމުގެ ކަންތައް ކުރިއަށް ދިޔަ. އެހެންނަމަވެސް މިއަދާ ހިސާބަށް ވެސް ކުއްޖާ ހޯދުމަށް މިކުރި މަސައްކަތުގެ ތެރެއިން ހަމަ އެ ކާމިޔާބުވާގޮތް ނުވެ ކުއްޖާ ފެނިފައެއް ނުވޭ. ހަމަ އެ މަސައްކަތް މިހާރު މި ސަސްޕެންޑް ކޮށްފަވާކަމަށް ނުވަތަ މެދު ކަނޑާލާފަވާކަމަށް އެމްއެންޑީއެފުން ހާމަކޮށްފަ މިވަނީ. މިކަން ހާމަކުރިއިރުގަ ކުއްޖާގެ މަންމަ ހަމަ އެވަގުތު އެ ކަނޑަށް މި ވެއްޓުނު ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަ ކުރަނީ އެމްއެންޑީއެފްގެ ފަރާތުން ވެސް އަދި އެވަގުތު ދޯނީގަ މި ލޯންޗުގަ ތިބި ފަރާތްތަކުން ވެސް މި ފާހަގަ ކުރަނީ އާދަޔާ ހިލާފު ބޮޑު ރާޅެއް އަނެއް މި ލޯންޗްގެ ތެރެއަށް ބީއްސާލުމާ އެކުގަ އަނެއް ދެ މައިން ކަނޑަށް ވެއްޓުނީ ކަމަށް، ކަނޑަށް ވެއްޓުނު މީހުންގެ ތެރޭގަ މި ހިމެނެނީ ކުއްޖާގެ މަންމައާ އަދި މި 4 އަހަރުގެ ކުއްޖާ. ދެން 4 އަހަރުގެ ކުއްޖާ ކަނޑަށް ގެއްލުނުއިރުގަ މަންމަ ނެގިއިރު މަންމަ މިއޮތީ މަރުވެފަ ހަމަ އެރޭ. އެ ވަގުތު ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް މަރުވެފަ ވާކަމަށް މި އަންގަނީ. ހަމަ ކުއްޖާގެ، އެހެންނަމަވެސް ކުއްޖާގެ ހޯދުމުގެ މަސައްކަތް ކުރަމުން ދިޔައީ ފެންނާނެ ކަމުގެ އުއްމީދުގަ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ހަމަ މޫސުމީ ވެސް ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރުމާއެކުގަ ކުއްޖާ ފެންނަ ގޮތެއް ނުވި. ކަމެއް ކަންނޭނގެ މި ހަމައެކަނި ރާއްޖޭގަ މި އަލަކަށް ނޫން ކަންނޭނގެ މިފަދަ ހާދިސާތައް ހިނގަނީކީ. އަދި ހާއްސަކޮށް ކަނޑުމަތީގެ އެކި އެކި ހާދިސާތައް މިގޮތަށް ހިނގާކަން މި ރާއްޖޭގެ ތާރީހަށް ބަލާލި ކަމުގަ ވިޔަސް ހަމަ ފެންނަން އޮންނަ ކަމެއް، ފެންނަން އޮތް ކަމެއް މި. މިފަހަރު މި ދިމާވި 4 އަހަރު ކުއްޖަކަށް. އެހެންނަމަވެސް މީގެ ކުރިއަށް ހުރި ޒުވާނުން ވެސް ހަމަ މިގޮތަށް މިކަހަލަގެ ހާދިސާތަކުގަ ނުފެނި ގެއްލިފަ. ދެން އަދި ހާއްސަކޮށް ފާހަގަކުރަން ޖެހޭ ކަމަކީ، މޫސުން ގޯސް ދުވަސްވަރެއް ކަމަށް ވަނީ ވެއްޖެޔާމު އާއްމުގޮތެއްގަ މެޓް އޮފީހުން އަދި އޭގެ އިތުރުން އެމްއެންޑީއެފުން ވެސް މި މޫސުމީ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯދައިގެން ދަތުރު ކުރުމަށް މި އިލްތިމާސްތަކެއް ކުރޭ. އެހެންނަމަވެސް މި ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމަކީ، އެފަދަ މައުލޫމާތުތައް ނުހޯދާ އަދި އެފަދަ ކަންތައްތަކަށް ބެލުމެއް ނެތި މި ދަތުރުފަތުރުގެ ކަންކަން ކުރިއަށް ގެންދާކަށް. އެންމެ ފަހުން ވެސް މި މޫސުން ގޯސްވި ދުވަސްވަރުގަ ހަމަ މިގޮތަށް ކަންނޭނގެ ކަންތައްތައް މި ދިމާވެގެން ގޮސްފަ މިވަނީ. ހަމަ ކަނޑު ދަތުރުފަތުރު ކުރުމުގެ ކުރިން ބަލަންޖެހޭ ބެލުންތަކަށް ނުބަލާ ދަތުރު ކުރިކަން ފާހަގަވެގެން މިދަނީ. އޭގެ އިތުރުން ރާއްޖޭގެ ބޮޑު ސަރަހައްދަކަށް މި ޔެލޯ އެލާޓް ވެސް ނެރިފަވޭ. ދެން މިފަދަ ކަންތައްތަކަށް ހަގީގަތުގަ އެބަޖެހޭ ކަންނޭނގެ ދިވެހިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. ހާއްސަ ގޮތެއްގަ ކަމާ ގުޅުންހުރި އިދާރާތަކުން މިހެން ދޭ މައުލޫމާތަށް އެބަޖެހޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް މި މުހިއްމު އެއްޗެއްގެ ގޮތުގަ ދެކިގެން އެކަމަށް މި ބަލައިގެން އެ މައުލޫމާތު ލިބިގަނެގެން މި ދަތުރުފަތުރު ކުރަން. ދެން އެމްއެންޑީއެފުން ފާހަގަކޮށްފަ މިވަނީ އެ ކުއްޖާ އެންމެ ފަހުން ފެނުނުއިރު ނުވަތަ ލޯންޗުގެ އިންއިރުގަ ލައިގެން އިނީ ކަޅުކުލައިގެ ޓީޝާޓެއް ކަމަށް. ދެން ސޯޝަލް މީޑިއާގެ އެކި އެކި މި މައުލޫމާތުތަކުން އެނގޭ ގޮތުން ވެއްޖިއްޔާމު، އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާމު، އަދި އިތުރު ކުއްޖަކު ވެސް ހަމަ މަންމަޔާއެކު އިންކަން ފާހަގަކުރި. ދެން އަދި އެ ކުއްޖާވެސް މި ކަނޑަށް ހަމަ އެގަޑީގަ ވެއްޓުނުކަން. އެނަމެސް މި އަތުގަ ޖެހުނު ކަމަށް މި ފާހަގަކުރަނީ އެއް ކުއްޖެއް. ނަމަވެސް އެ އަނެއް ކުއްޖާ އަތުން ދޫވެގެން ދިޔަކަން. ދެން އޭގެ އިތުރުން ވެސް ފާހަގަވެގެން މިދަނީ ލޯންޗުގަ ތިބި މީހުން މަންމަޔަށް ނުވަތަ މި ކުއްޖާގެ މަންމަ ނާހިދާޔަށް އެއްވެސް ވަރަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދީފަ ނުވާކަން ފާހަގަކޮށް، ވަރަށް ގިނަ ވާހަކަތަކެއް ސޯޝަލް މީޑިއާގެ ތެރޭގަ ވެސް މި ވާހަކަތަކެއް ދެކެވިގެން ދިޔަތަން ފެނިގެން މިދޭ. ދެން މިހާރު މި ދެން އަނެއް މި ކުއްޖާ މި ހާދިސާ ހިނގިއިރުގަ މި އޮޑީގަ ތިބެ ނޫނީ ލޯންޗުގަ ތިބެ މީހުން އަނެއް މި އެހީތެރިކަން ފޯރުކޮށްދީފަ ނުވާކަމަށް ދެކެވޭ ވާހަކަ މިހާރު މި ކެޕްޓަން ވެސް ހަމަ ވަރަށް ފަހުން ދިން އިންޓަވިއުއެއްގަ އަޅުގަނޑަށް ހީވަނީ ދޮގުކޮށްފަހެން އިނީ. އެ ހާދިސާގަ ހަމަ އަނެއް ގާތްގަނޑަކަށް އެންމެން ކަހަލަ ގޮތަކަށް ހަމަ ސިހުމެއްގެ ތެރޭގަ ތިބޭނީ. އެއީ އެއްބަޔަކު ކަނޑަށް ވެއްޓުނުއިރު ހަމަ ރާޅު މިއޮތީ ލޯންޗްގެ ތެރެއިން އަރާފައި ހަމަ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަދި ހަމަ އަނެކާޔާ ޖެހިގެން އިންނަ މީހަކު ރައްކާތެރިކަމަށްޓަކާ މަސައްކަތެއް. އޭގެ ތެރޭގަ ހަމަ އާއިލާގެ އެއް އާއިލާގެ ގިނަ ބަޔަކު ވެސް އެބަ ހިމެނޭ. އަދި މި އާއިލާ ނޫން ކަމުގަ ވީނަމަވެސް ހަމަ އެމީހުން ވެސް ހަމަ އެމީހެއްގެ އާއިލާ ސަލާމަތް ކުރެވޭތޯ މަސައްކަތް ކުރާނެ ކަންނޭނގެ. އެހެންނަމަވެސް މި ކެޕްޓަން މި ދީފަވާ އިންޓަވިއުއަކުން ވެސް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ހަމަ މި ކުއްޖާ ކަނޑަށް ވެއްޓުމާއެކުގަ އަދި މަންމަ އަނެއް ކަނޑަށް ވެއްޓުމާއެކުގަ ވެސް ހަމަ އެ މަންމަ ނެގުމަށްޓަކާ ވެސް ނޫނިޔާ ކުއްޖާ ހޯދުމަށްޓަކާ ވެސް ބައްޕަޔާއެކުގަ މަސައްކަތްތަކެއް ކޮށްފަވާނެ. ހަމަ އެ މަސައްކަތް ނުކުރެވޭ ކަމަށް ބުނާ ވާހަކަޔަކީ އެހާ އަނެއް މި ރަނގަޅު ވާހަކައެއްގެ ގޮތުގައެއް ނޫން އެ ފާހަގަ ކުރަނީ. ދެން އެފަދަ ސިޗުއޭޝަނެއްގަ ހުންނަ މީހަކަށް އެނގޭނީ އެފަދަ ސިޗުއޭޝަނެއްގެ ތެރޭގަ ކަންތައްތައް ވެގެން ދާގޮތް ވެސް. ހަމަ އެގޮތަށް ޖަޖް ކުރުމަކީ ވެސް އެހާ ރަނގަޅު ކަމެއް ނޫންކަން. ދެން މީކީ ނޫން ކަންނޭނގެ އެންމެ ބޮޑު މައްސަލައަކީ. އެންމެ ބޮޑު މައްސަލައަކީ އަޅުމެން އަބަދުވެސް މި ފާހަގަ ކުރާ ގޮތަށް މޫސުމީ ނުރައްކާތެރި ކަމެއް އޮވެމެ އެ އެލާޓްތައް މެޓުން އެބަ ނެރޭ. ހަމަ މިސާލަކަށް ވަރަށް ބޮޑަށް މޫސުން ގޯސްވެގެން ދާ ހިނދެއްގަ ވެއްޖެއްޔާމު އެބަ ނެރޭ. ހުދު އެލާޓެއް އެބަ ނެރޭ، ޔެލޯ އެލާޓެއް އެބަ ނެރޭ، ރެޑް އެލާޓެއް އެބަ ނެރޭ، އޮރެންޖް އެލާޓެއް އެބަ ނެރޭ. ހަމަ މި ހުރިހާ އެލާޓްތަކެއް ނެރެ ނެރެ އޮއްވާ އަޅުގަނޑުމެން ދަތުރެއްގެ މައްޗަށް އަރަން މި ފުރަތަމަ އެރުން ފުރަތަމަ ކަމަކީ. އެފަދަ ދަތުރެއްގެ މައްޗަށް އަރާކަމުގަ ވާނަމަ އެމީހާއަކީ ޒަރޫރީ ކޮންމެހެން ވެސް ދަތުރު ނުކޮށް ހުންނަން އަނެއް މި ނުހުރެވޭ ފަދަ ހާލަތެއްގަ ހުރި މީހެއްގެ ގޮތުގަ ނޫނިއްޔާމު ކަނޑުމައްޗަށް ނާރަން އިލްތިމާސް ކުރޭ. ދެން މި ހާދިސާ ހިނގި ދުވަހަކީ ވެސް ހަމަ ވޭތުވެދިޔަ އަނެއް މި އަނެއް ކުރިއަށް އޮތް ތިން ދުވަހަށް ވެސް ހަމަ އަނެއް ވަރަށް ބޮޑަށް ކަނޑު ގަދަވެ ވައިވެސް ގަދަވާނެ ކަމަށް އަދި މޫސުމީ ގޮތުން ނުރައްކާތެރިކަން އޮތްކަމަށް މެޓުން އެލާޓްތައް ނެރުމުން އެ ދުވަހުގެ ގާތްގަނޑަކަށް ހަމަ ހަތަރު ދަމު އެއްކޮށް ކަހަލަ ގޮތަކަށް އެލާޓްތައް، ޔެލޯ އެލާޓަކީ މީ ހަމަ ވަރަށް ބޮޑަށް އެލާޓުވީމަ އަންނަ އެލާޓެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެލާޓް ވެސް ހަމަ މިހެން ތަކުރާރުކޮށް ނެރެމުން އައި ދުވަސްވަރެއް. އެހެންނަމަވެސް މި ދަތުރުކުރަން ވީ ފަރާތަށް ދަތުރުކުރަން އެރިއްޔޭ. ހަމައެއާއެކުގަ ދަތުރުކުރަން އެރުމާއެކުގަ ދެން މި ބަލަން ޖެހޭ ކަމަކީ މިފަދަ ދަތުރެއް ކުރާއިރުގަ ލައިފް ޖެކެޓެއް ހުރޭތޯ އޭގެ ތެރޭގަ. އެންމެ މުހިއްމު ކަމަކީ އެއީ ކަންނޭނގެ. މިސާލަކަށް މިއަދު ދެންމެ އަނެއް ތި ފާހަގަ ކުރި ގޮތަށް މީކީ ފުރަތަމަ ހާދިސާއެއް ނޫނޭ. މިފަދަ ބައިވަރު ހާދިސާތައް ހިނގާފަ. ކޮންމެ ހާދިސާއަކުން ވެސް އަޅުމެންނަށް ފާހަގަވާ އެއްކަމަކީ މި ލައިފް ޖެކެޓެއް ގިނަ ފަހަރަކަށް އެޅިފައެއް ނުހުރޭ. ނޫނީ ސަލާމަތީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އެންމެ ރަނގަޅަކަށް އެޅިފައެއް ނުހުރޭ. އެންމެ ބޮޑު ހަމަ އެއްކަމަކީ ލައިފް ޖެކެޓް އަޅާލުން. އެ މޫސުމީ ގޮތުން ވަރަށް އަނެއް ގޯސް ދުވަސްވަރެއްގަ ދަތުރު ކުރާ ކަމުގަ ވާނަމަ އަދި އާދައިގެ ނޯމަލް ދުވަހެއްގަ ދަތުރު ކުރާއިރު ލައިފް ޖެކެޓެއް އަޅާ ނުލީ ކަމުގަ ވީނަމަވެސް، އެފަދަ ދުވަހެއްގަ ދަތުރު ކުރާއިރުގަ ކެޕްޓަންގެ ވެސް ޒިންމާއެއް އަދި ދަތުރު ކުރާ މީހާގެ ވެސް ޒިންމާއެއް އެއީ މިތާގަ އަނެއް މި ލޯންޗުގަ ލައިފް ޖެކެޓެއް އެބަ ހުރިތޯ؟ ނޫނީ ތިމަންނަގެ ދަރިފުޅަށް ލައިފް ޖެކެޓެއް އެޅޭ ވަރު، އެވަރު ގާބިލްކަމެއް ލޯންޗުގެ އެބަ ހުރިތޯ؟ ނޫނީ އެފަދަ ވަސީލަތްތައް އެބަ ހުރިތޯ؟ އެވަރު ޗެކް ކޮށްލެވޭ މީހަކު ނޫޅޭ ކަންނޭނގެ އަސްލު ހަގީގަތުގަ. ދެން ކެޕްޓަން އެކަންޏެއް ނޫން، ހަމަ އަނެއް އަރާ މީހާވެސް އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ބަލާލަން އެބަ ޖެހޭ. އަޅުގަނޑު މި އަރަނީ އަނެއް ވަރަށް މޫސުން ގޯސް ދުވަސްވަރެއްގަ. ހަމަ އަޅުގަނޑު އަނެއް ސަލާމަތާ ރައްކާތެރިކަން އޮންނާނެ އަޅުގަނޑުގެ އަތްމަތީގަ. އަނެއް ކެޕްޓަންއަކީ ފައިސާއަށްޓަކާ އެމީހާ ދަތުރުކޮށްދޭނެ ނޫން. ހަމަ މިސާލަކަށް ކަސްޓަމަރުން އަންނަ ކަމުގަ ވާނަމަ އޭނަގެ ޒިންމާއެއް އެއީ އެމީހަކު ބޭނުންވާ ތަނަކަށް ގެންދިޔުމަކީ. އޭނަވެސް ހަމަ ނުރައްކަލެއްގެ ތެރޭގަ ހުރެގެން. އެހެންނަމަވެސް އޭނައަށް އެބަ ފައިދާތަކެއް ލިބޭ، އެބަ އެއްކަލަ މީހާ ގެންގޮސް ކުޑަ ދުވަހަކަށްވެސް ރަށަކަށް ގެންގޮސްދެވިއްޖެ ކަމުގަ ވާނަމަ. އެހެންނަމަވެސް އެއްކަލަ މީހާއަށް އޮންނަ އިތުބާރަކީ ނޫނީ ގެރެންޓީއަކީ ކޮބާތޯއޭ؟ ތިމަންނަ އެ ރަށާ ހިސާބަށް ދާނީ އަދި ތިމަންނަ އަތުން ހަރަދުތަކެއް ގޮސްގެން ވާ ފައިދާއަކީ ކޮބާތޯ؟ ހަމަ ކަނޑުމަތީގަ ހާދިސާ ހިނގައްޖެ. ހަމަ އަޅުގަނޑު އަމިއްލަ ވިސްނަން ޖެހޭ ކަމެކޭ، އަޅުގަނޑު މިއަށް އަރާއިރު އަޅުގަނޑު ލައިފް ޖެކެޓް ހުރިތޯ އަހާނަމޭ. ކޮބާތޯ އަޅުގަނޑަށް އޮތް ރައްކާތެރިކަމަކީ މިއަށް އަރާއިރު؟ އެ އަހާލުން ވަރަށް މުހިއްމޭ. އަނެއް ލައިފް ޖެކެޓެއް އެތަނުގެ ތެރޭގަ ނުހުރުމާ ހުރުމާ އަދި އެއީ އެހެން ކަމެކޭ. އެކަމަކު އަޅުގަނޑުގެ އަމިއްލަ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑު އަހަން ޖެހޭނެ އެތަނަކަށް އަރާއިރު މޫސުން ގޯސް ދުވަހަކަށް އަދި ހާއްސަކޮށް ވާއިރުގަ ލައިފް ޖެކެޓެއް އެބަ ހުރިތޯ؟ ތިމަންނަގެ ދަރިފުޅަށް އެޅޭވަރުގެ ލައިފް ޖެކެޓެއް. ބައެއް ދޯނިތަކުގަ ނޫނީ ލޯންޗްތަކުގަ އަޅުގަނޑަށް މި ހާދިސާއަށްފަހު މައުލޫމާތު ލިބުނު ގޮތުގަ ކުޑަކުއްޖަކަށް އެޅޭ ކަހަލަ ލައިފް ޖެކެޓެއް ވެސް އަސްލު ހަގީގަތުގަ ނުހުރޭ. ދެން ކޮންމެ ހާދިސާއަކަށްފަހު މި ހާމަވެގެން މި ކުރާ އެއްކަމަކީ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވެސް 2015 ވަނަ އަހަރު އެބައޮތް ގަވާއިދެއް ނެރެފަ، ދަތުރުފަތުރު ކުރުމުގެ ގަވާއިދެއް. މިކަހަލަ ބައިވަރު ކަންތައްތަކަށް ބަލަން ޖެހޭނެ ކަމަށް އޮތް ގަވާއިދެއް، ސާވޭ ކުރަން ޖެހޭނެ ކަމަށް އޮތް ގަވާއިދެއް. އެހެން ނަމަވެސް، މި ކޮންމެ ކަމެއް ދިމާވުމަށްފަހުގަ މި ފެނިގެންދަނީ އެ ދުވަސްކޮޅެއްގަ އެކަނި ބަލާލާފަ ސާވޭ ކުރުންތައް ވެސް ކުރިއަށް ގެންދޭ ކަންނޭނގެ އެ ދުވަސްވަރު ވޯޓްތަކަށް އަރަނީ ކިހާ އަދަދެއްގެ މި ހާދިސާގެ ފަހުން ވެސް މިނިސްޓްރީން އެބަ ކަންނޭނގެ، މި މިނިސްޓަރ ވެސް އެބަ ފާހަގަކޮށްފަ މި ސީވާދިނަސް ބާތިލް ކުރާނެ ކަމަށް މިފަދަ ހުރިހާ ފުރިހަމަ ކުރުންތަކެއް ނެތްކަމަށް ވަނީ ވެއްޖެ. ދެން މީގެ ކުރިން ހަމަ ފާހަގަވެގެން ދާނެ. އަދި ހާއްސަކޮށް މި އީދު ބަންދުތަކާ ދިމާކޮށް ކަމަށް ވަނީ ވެއްޖެ ފާހަގަވެގެން ދާނެ. އެމްއެންޑީއެފްގެ ބޭފުޅުން ގުރޫޕް ގުރޫޕަށް މި ބަނދަރު ސަރަހައްދަށް ނުކުމެ ބައެއް އުޅަނދުތަކުގެ މި ސަލާމަތީ ކަންކަން ހުރީ ކިހިނެއްތޯ ބަލާ، އެ އުޅަނދެއްގަ ދަތުރު ކުރާ ފަރާތްތަކާ އެކަށީގެންވާ މިންވަރެއްގަ ސަލާމަތީ ކަންކަން ހުރިތޯ ޔަގީން ކުރާ ޔަގީން ކުރުމެއްވެސް ދޭތެރެ ދޭތެރެއިން މި އޮޕަރޭޝަން ވެސް ހަމަ ކުރިއަށް ގެންދާކަން ފާހަގަކުރޭ. އެހެންނަމަވެސް، ފާހަގަކުރަން ޖެހޭ ކަމަކީ، ކޮންމެ ފަހަރަކު މިފަދަ މުއައްސަސާތަކުން ނުކުމެ މި އެފަދަ ތަންތަން މި ބަލާ ފާސްކުރަން އޮންނަން ޖެހޭކަށް ނުޖެހޭ. ނޫނިޔާމު އެބޭފުޅުންގެ ހަމައެކަނި މަސައްކަތަކަށް މި އޮންނަނީކީ އުޅަނދުތައް ބަލާ ފާސްކުރުމެއް ނޫން. ގައުމީ ސަލާމަތަށް ހުންނަ މަސައްކަތް ވެސް ކުރަން އެބަޖެހޭ. އަދި އޭގެ އިތުރުން ހަމަ ރައްޔިތުންގެ ސަލާމަތަށްޓަކާ ވެސް ތިބޭ ބައެއް. އެހެންނަމަވެސް، އުޅަނދު ފަހަރު ގެންގުޅޭ ފަރާތްތަކާ އަދި އުޅަނދު ފަހަރުގެ ވެރިފަރާތުން ވެސް ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް ދޭންޖެހޭ ކަމެއް ކަންނޭނގެ މި އެ އުޅަނދަކަށް ހާއްސަކޮށް ތައްޔާރުކޮށްފަ ހުންނަ އެކި އެކި އާލަތްތައް އޭގަ މި ހަމަޖައްސާފަ ބެހެއްޓުން. އެއީ ލައިފް ބޯއި ކަމަށް ވިޔަސް ނުވަތަ މި ލޯންޗު ފަހަރުތަކުގަ ވެއްޖާ މި ހުންނަނީ ޒަމާނީ ލައިފް ޖެކެޓު މި ހުންނަނީ. ހަމަ ބޮލުން ވައްޓާލީމަ ނިމިފަ އިންނަ ކަހަލަ ގޮތަކަށް. އެންމެ ކުރީގަ ވެއްޖާ މި ހުންނަނީ އަދި މި ބޮޑެތި މި ފުޅިމަދުން ހަދާފަ ހުންނަ ކަހަލަ ގޮތަކަށް ހުންނަ ކުރީގެ އެއްޗެއް. އެހެންނަމަވެސް މިހާރު ޒަމާންތައް ބަދަލު ވެއްޖެ. އެއަށްވެސް ބޮޑެތި ބަދަލުތަކެއް އައިސް. އެހެންވެ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ކުޑަކުދިންނަށް ހާއްސަކޮށް ނުހުރޭ ކަންނޭނގެ. އަޅުގަނޑުވެސް ނުއެއް ދެކެން މިވަރަށް ވަރަށް ލޯންޗު ދަތުރުތައްވެސް ކުރެވިއްޖެ. އެކަމަކު ކުޑަކުދިންނަށް ހާއްސަކޮށްފަ ނުވެންނެ. ހުންނަނީ ބޮޑެތި މީހުންނަށް ހާއްސަކޮށް. ދެން ކުޑަކުދިންގެ އެ ސައިޒު ދިމާނުވި ކަމުގަ ވިޔަސް ބައެއްފަހަރު ފެނޭ ބޮލުން ވައްޓާލާފަ އިންނަތަން. ދެން އެކަމަކު އަނެއް މި އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މި ގަވާއިދުގަ އެބަ އޮވޭ ލައިފް ޖެކެޓް އަޅަން ވާނެ ކަމަށް ފަސިންޖަރުންނަށް ފެންނަ ގޮތަށް ހުންނަން ވެސް ވާނެ ކަމަށް. އަދި އަޅާއިރުގަ ތި ފާހަގަކުރި ގޮތަށް ކުޑަކުދިންނަށް 20%، 20%ގެ ކުޑަކުދިންނަށް އެޅޭވަރުގެ ލައިފް ޖެކެޓް އެތާ އެބަ ހުންނަން ޖެހޭ. ދެން ހަމަ އެގޮތަށް ނިސްބަތުން 10% ބޮޑެތި މީހުންގެ ލައިފް ޖެކެޓް އެބަ ހުންނަން ޖެހޭ. އެހެންމަ މި ހުރިހާ ކަމެއް މި ގޮތަށް ގަވާއިދެއް ހެދިފަ އޮންނައިރުގަ އަނެއް މި ފާހަގަ މިކުރެވޭ އެއްކަމަކީ އެހާ ބޮޑަކަށް މި އޮޑިދޯނި ފަހަރުގެ މި ވެރިންނަށް އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ފަރާތުން ވެސް ހުދު މި ކަންތައްތަކެއް އެހާ ބޮޑަކަށް ނުބަލައޭ ކިހާ ބަޔަކު މި އުސޫލުތަކަށް ގަވާއިދުތަކަށް ބޯ ލަނބާތޯއޭ. ދެން އެހެންވީމަ އަސްލު މިފަދަ ހާދިސާތައް ހިނގާކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. އެންމެ ކުޑަމިނުން މިސާލަކަށް ގަވާއިދުތަކުގެ ތެރޭގަ ދެން ބައިވަރު ކަންތައްތަކެއް ދެންމެ ތި ފާހަގަކުރި ގޮތަށް ކޮންމެ ދޯންޏަކަށް ގޮސް ސާވޭ ނުކުރެވިދާނެ. އެ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް. އެހެންނަމަވެސް މި ލައިފް ޖެކެޓް ފަދަ އެއްޗެހި ހަމަތޯ ބެލުމަކީ މި ވަރަށް ކުދި ކުދި ކަންތައްތައް އަމިއްލަ ކުރެވޭވަރުގެ ކަންތައްތައް. އެއީ ތިމާ އުފުލާ ފަސިންޖަރުންގެ ރައްކާތެރިކަމަށްޓަކާ ތިމާ ކުރަން ވެސް ޖެހޭ ކަމެއް. ދެން ގަވާއިދެއް އެބަ އޮންނަން ވެސް ޖެހޭ ކަންނޭނގެ މިފަދަ މީހުން މިފަދަ ގޮތަށް ކަންތައްތައް ނުކުރީމަ ދެން އެޅެން ޖެހޭ ފިޔަވަޅެއް ވެސް. މިސާލަކަށް މިފަދަ ހާދިސާ ހިނގާ ކޮންމެ ފަހަރެއްގަ ދެން ހާދިސާ ހިނގާފަ އެއޮތީއޭ. ދެން އެކަން ހިނގިޔަ ދެން ފަހަރުގަ އެކަން ނުވޭތޯ މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް އަނެއް ހަމަ ސީދާ ފަޅުވެރިން މި އުފުލާ ދޯނި ފަހަރުގެ މި ސަލާމަތީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް ނާޅާ ހުރުމުގެ ސަބަބުން އަނެއް ސަލާމަތް ކުރެވެން އޮތް ފުރާނަ ސަލާމަތް ނުކުރެވި ގިނަ ފަހަރު އެބަދޭ. ހަމަ އޭގެ ސަބަބުން މިސާލަކަށް ދެން އެކަން ހިނގީތީ ދޫކޮށްލުމުގެ ބަދަލުގަ އެކަން އެގޮތަށް ވެއްޖެ ކަމުގަ ވާނަމަ، އަނެއް އެޅޭނެ ފިޔަވަޅެއް އޮވެގެން ކަންނޭނގެ މިފަދަ ކަންތައްތަކަށް، މިސާލަކަށް އޮޑި ދޯނި ފަހަރުގެ މީހުން ވެސް ހޭލުންތެރިކޮށް އަދި މިފަދަ މި ހާދިސާތައް ހިނގުން ހުއްޓުވޭނެ. މިސާލަކަށް މި އެފަދަ ފަރާތްތަކަށް އަދަބެއް ކަނޑައެޅުން މިފަދަ ހާދިސާ ހިނގާފި ކަމުގަ ބައެއް ކަހަލަ މި އާއްމު ދިރިއުޅުމުގަ މި ހުންނަ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހިންނަށް މި އޮންނަ ގޮތަކީ، ރާއްޖެއަކީ ކުޑަ ގައުމެއް، ކަނޑުގެ އިންސައްތަ ބޮޑު ގައުމެއް. އެކަމަކު ހިދުމަތް ހޯދަން މި ޖެހެނީ ނޫނިޔާމު އެއްރަށުން އަނެއްރަށަށް ދިޔުމަށް ކަނޑުގެ ބޭނުން ކުރަން އެބަޖެހޭ. އެކަމަކު މިސާލަކަށް އެގޮތަށް އެހެން ދިމާވާ ކޮންމެ ކަމެއްގަ އަދަބެއް ދިނުމުގެ ބަދަލުގަ އެބަޖެހޭ. ކޮންމެ ކަމަކަށް އަދަބެއް ދޭކަށްވެސް ނުޖެހޭ ކަންނޭނގެ. މި ހުންނަނީ މި ފަރުދީ ޒިންމާގެ މުހިއްމު ކަންކަން ހަގީގަތުގަވެސް މި ހުންނަނީ. މިސާލަކަށް އެފަދަ ބޮޑެތި އުޅަނދުތަކުގަ އެ ސަލާމަތީ ގޮތުން ހުންނަންޖެހޭ މި އާލަތްތައް ނެތްކަމަށް ވަނީ ވެއްޖިއްޔާމު، ލިބިދާނެ އަދަބެއްވެސް އޮންނަން ޖެހޭނެ ތި ފާހަގަ ކުރާހެން. 2015ގެ ތިބުނާ ގޮތަށް ގަވާއިދެއް އެކުލަވާލާފަ އޮތްކަމުގަ ވިޔަސް އެއަށް އަމަލު ކުރާކަން، އަމަލު ކުރާތަން ފެނިގެނެއް ނުދޭ. މި ހާދިސާއަށްފަހު އަނެއްކާވެސް ފެނިގެން މިދަނީ މިނިސްޓަރު ނުކުމެވަޑައިގެން މި ފާހަގަ ކުރަނީ މި ސީ ވާދިނަސް ބާތިލް ކުރާނެ ކަމަށް އެފަދަ މި އާލަތްތައް އެ އުޅަނދެއްގަ ނެތްކަމަށް ވަނީ ވެއްޖެ. މާ ކުރިން ވެއްޖެ ކަންނޭނގެ މިއަށް އަމަލު ކުރަން ފަށަން. ހާދިސާއެއް ދިމާވީމަ އެ ވުޒާރާއަކުން ނުކުމެ އެ ވާހަކަ ދެއްކުމަށްވުރެން ބުއްދިވެރި ކަންނޭނގެ އެއަށްވުރެ މާ ކުރިން އެއަށް އަމަލު ކުރަން ފެށުން ނަމަ. ދެން މި ފާހަގަކުރަނީ އަސްލު ތި ވާހަކަ އަޅުމެން ފަރުދީ ޒިންމާ ކޮންމެ ކަމެއްގަ އަދާކުރަން ޖެހޭކަން އަޅުމެންނަށް އެބަ އިނގޭ، މުއައްސަސާތަކަށް ވެސް އެބަ އިނގޭ، ގަވާއިދުތަކެއް ހަދާފަ މި ހުންނަނީ ރައްކާތެރިކަމަށްޓަކައި. އެހެންނަމަވެސް އެންމެ މުހިއްމު ކަމަކީ އެ ފަރުދީ ޒިންމާ އަދާކުރުމެއް. އެހެންނަމަވެސް އެ ގަވާއިދުތަކެއް މި އޮންނަ އެއް ސަބަބަކީ ވެސް ހަމަ އެ ފަރުދީ ޒިންމާ އާއްމު މީހާ އަދާ ނުކުރާތީ އޭގެ ތެރެއަށް ފެއްތުމަށްޓަކާ އޮންނަ ކަންތަކެއް. ހަމަ އަޅުމެންނަށް އެބަ އިނގޭ އަޅުމެންގެ އަނެއް ފަރުދީ ޒިންމާ މަދު ބަޔަކު ނޫނީ އަދާ ނުކުރާކަން. މުއައްސަސާތަކަށް ވެސް އެކަން އެބަ އިނގޭ. ހަމަ އެކަން ނުކުރާ ބައެއްގެ ތެރޭގަ ކަންތައްތަކެއް ހަރުކަށި ކުރެވިގެންނޭ އެކަން ހުއްޓުވޭނެ. ދެން އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ހިތާމަވެރި ކަމެއްގެ ވާހަކަ އަޅުމެންނަށް މި ދެކެނީ. 7 ދުވަސް ވެގެން ދިޔައިރު ކުޑަ ކުއްޖަކު ހޯދުން ހުއްޓާލިއިރުގަ އަދި ހަމަ އެ ކުއްޖާ ފެންނާނެ ކަމުގެ އުއްމީދުގަ މައިންބަފައިން ހަމަ ގައިމުވެސް ތިބޭނެ، އާއިލާ ތިބޭނެ. އެހެންވެސް މި ދެން އަނެއް ވަރަށް ބޮޑު ސަރަހައްދެއް މިހާރު ހޯދުމަށް ފަހުގަ މި ކުއްޖާ ހޯދުމުގެ މަސައްކަތް ހުއްޓާލެވިގެން ދިޔައިރު އަޅުމެން އަދިވެސް ހަމަ އުއްމީދު ކުރަނީ މި ކުއްޖާ ހަމަ ހެޔޮ ހާލުގަ އިރާދަ ކުރެއްވިއްޔާ މި ފެނުން. ދެން އެކަހަލަ މި އެއީވެސް ނުވާނެ ކަމެއްގެ ގޮތުގަ ބަލައިގެން ނުވާނެ ކަންނޭނގެ. ހަމަ އުއްމީދާ އަނެއްކާވެސް ހަމަ އަޅުމެން ދެން މި އަދި ހޯދުން ހުއްޓާލި ކަމުގަ ވީނަމަވެސް ހަމަ 191ކަން އެއީ ކޯސްޓް ގާޑްގެ ހިލޭ ގުޅޭ ނަންބަރެއް. ކުއްޖާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އަދިވެސް ލިބިއްޖެ ކަމުގަ ވާނަމަ ހަމަ މި ރިޕޯޓް ކުރުން މުހިއްމު ކަންނޭނގެ. އަދި އިދާރާތަކުން އެކަން ހުއްޓާލި ކަމުގަ ވީނަމަވެސް ފެނުމުގެ އުއްމީދު ހަމަ އެބައޮތް. ހަމަ އުއްމީދު ނެތްކަމުގަ ވީނަމަވެސް އެކަމަށް އެހީތެރިވުމުގެ ގޮތުން އަމިއްލައަށް ކޮށްދެވޭނެ ކަމެއް ކަންނޭނގެ. ދެން އަޅުމެން މިރޭ ހަމަ އިތުރު ކަމަކަށް ބަލާލާއިރު، ދެން ޒުވާނުންގެ ދުވަސް އެހެންނޫން. ޒުވާނުންގެ ދުވަހުގެ ގޮތުގަ އަޅުމެން ފާހަގަކުރާ ދުވަސް އަޅުމެން ފާހަގަކުރަމުން ދާއިރުގަ، އަޅުމެންނަށް މި ފާހަގަ ކުރެވޭ އެބަ މިއަދު ކަންތައްތަކެއް އެބަ ހިނގާ ޒުވާނުންގެ ދުވަހާ ގުޅިގެން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ކުޅުދުއްފުއްޓަށް ވަޑައިގަންނަވާފަ މިވަނީ މި ކުޅުދުއްފުށީގެ ފުޓްބޯޅަ ދަނޑު ރަސްމީކޮށް ހުޅުވައިދެއްވުމަށްޓަކާ. އޭގެ އިތުރުން ވެސް ހަމަ ޒުވާނުންގެ ދުވަހާ ގުޅިގެން ކުލަގަދަކޮށް ކުޅުދުއްފުށީގަ ހަރަކާތްތަކެއް އެބަ ކުރިއަށް ގެންދޭ އެހެންނޫންތޯ. ދެން އަނެއް އަޅުމެންނަށް މިއަދާ ގުޅުވައިގެން މި ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާލާއިރު، މިކަން ފާހަގަކުރެވޭ. އޭގެ އިތުރުން 2021 މި ޒުވާނުންގެ ދުވަހާ ގުޅުވައިގެން ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް، އެންބީއެސްއިން އާއްމުކުރި ސާވޭއަކަށްވެސް ބަލާލުން ވަރަށް މުހިއްމު ކަންނޭނގެ. މި ޒުވާނުންގެ ދުވަހާ ގުޅިގެން މި އާއްމުކޮށްފަވާ ސާވޭއިން ދައްކާ ގޮތުގަ މި ރާއްޖޭގެ ޒުވާނުންގެ އާބާދީގެ ގޮތުގަ މި ބަލާ 18 އަހަރާ 35 އަހަރާ ދެމެދު ޒުވާނުންގެ އާބާދީގެ ޖުމްލަ 257,215 އަނެއް މީހުން އުޅޭ އިރުގަ މި އާބާދީގެ ބޮޑު ބައެއް މި ހިއްސާކުރަނީ އިނގޭތޯ އަނެއް މި ފިރިހެނުން. ދެން އެއީ 188,092 ފިރިހެނުން އެބަ ހިއްސާކުރޭ ޒުވާން ފިރިހެން ކުދިން. އަނެއް ދެން އަނެއް 69,123 ޒުވާން އަންހެން ކުދިންގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަކުރަނީ މި އާބާދީގަ ހިމެނެނީ. ހަމަ މި ވަރަށް ބޮޑު އަދަދެއް އެހެންނޫންތޯ. 1 ލައްކަ މި ފިރިހެނުންގެ އާބާދީއެއް އުޅެފަ 69,123 ޒުވާން އަންހެން ކުދިންގެ އާބާދީއެއް އޮތުމަކީ އަޅުމެން ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ އެއްކަމެއް ކަންނޭނގެ އާބާދީއަކަށް ބަލާލާއިރު. އެހެންނަމަވެސް ދެން މީގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ މި ޒުވާނުންގެ އާބާދީއަށް ބަލާއިރުގަ އެއްވެސް ވަޒީފާއެއް އަދާ ނުކުރާ، އަދި ހަމަ މި ތައުލީމް ވެސް ހާސިލް ނުކުރާ ޒުވާނުންނަށް ބަލާލާއިރު ބޮޑު އިންސައްތައެއް އެބަ ހިއްސާ ކުރޭ އަންހެނުންގެ އިންސައްތަ. އަޅުމެންނަށް މި ގާތްގަނޑަކަށް މި ފެންނަ ފެނުމަށް ބަލާލާއިރުގަ އާންމުކޮށް މި ތައުލީމް ހާސިލް ކުރާ ބޮޑު ނިސްބަތެއް ވެސް އަންހެނުން އެބަ ހިމެނޭ. އެހެންނަމަވެސް ހަމަ މި ވަޒީފާގެ މާހައުލަށް ބަލާލާއިރު އަޅުމެންނަށް މި ފާހަގަ ކުރެވެނީ ފިރިހެނުންނަށްވުރެ މި އަދަދު ދަށްކަން އެހެންނު. އޭގެ ފާހަގަކޮށްފައި ގޮތުން ވެއްޖެއްޔާމު މި 18 އަހަރާ 35 އަހަރާ ދެމެދުގެ މިހާ ގިނަ އަދަދެއްގެ ޒުވާނުން ތިބިކަން ފާހަގަކޮށްފައިވާއިރު އަދި ތި ކުރިންވެސް ތި ފާހަގަކުރި ގޮތަށް މި އަންހެނުން ގިނަ ވަޒީފާތަކަށް ނުގޮސް އަދި މި ތައުލީމީ ގޮތުން ވެސް ދަށްކަން ފާހަގަ ކޮށްފަ މިވަނީ. ތައުލީމީ ގޮތުން އަނެއް ގިނަ، ބޮޑު އިންސައްތައެއް ހަމަ މި މަތީގަ މި އުޅެނީ އަންހެނުން. އެތޯ، ތައުލީމް ހާސިލް ކުރާ މަތީ ސާނަވީ ތައުލީމް ވެސް ހަމަ މަތީ ތައުލީމް ވެސް ހާސިލް ކުރާ ގިނަ އަދަދެއްގެ ބޮޑު އިންސައްތައަކީ އަންހެނުންގެ އިންސައްތަ. އެހެންނަމަވެސް މި ފިރިހެނުންގެ އިންސައްތަ މީގަ ކުޑަކޮށް މި އުޅެނީ. އެހެންނަމަވެސް އެ ތައުލީމް ހާސިލް ކުރުމަށް ފަހުގަ ވަޒީފާތަކަށް ނިކުންނަ އަންހެނުންގެ ނިސްބަތް މި އުޅެނީ މަދުކޮށް. އޭގެ ތެރޭގަ 41% އަންހެނުންނަކީ ޒުވާން ދިވެހި އަންހެނުން. 15% މި ހިމެނެނީ ފިރިހެނުންގެ ތެރޭގަ ވަޒީފާތަކަށް ނުދާ، ތައުލީމެއް ވެސް ހާސިލް ނުކުރާ. ދެން މީގެ އެންމެ ބޮޑު ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ މި ތައުލީމް އެބަ ހާސިލް ކުރޭ ހަމަ ގިނަ އަދަދެއްގެ ޒުވާން އަންހެން ކުދިން. އެންމެ ފަހުން އަނެއް މި 2019 ވަނަ އަހަރުގެ، މާފުކުރައްވާ، މި އެންމެ ފަހުން މި ބޭއްވުނު އަނެއް މި މަތީ ތައުލީމު ލިބިގެން މި ކުދިންނަށް ގްރެޖުއޭޝަން ބޭއްވިގެން ދިޔައިރުވެސް އަޅުމެންނަށް ފާހަގަ ކުރެވުނު އެއްކަމެއް ވަރަށް ގިނަ އަދަދެއްގެ އަންހެން ކުދިން އޭގެ ތެރޭގަ އަނެއް ގިނަ އަދަދެއްގެ އެވޯޑްތައް ހާސިލްކޮށްގެން ނިކުމެގެން ދިޔަ އެތަނުގެ ތެރޭ. އެހެންމަ މި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މި 76% އާބާދީގެ ޒުވާނުންގެ އާބާދީގެ 76% އެބަ ހިއްސާ ކުރޭ، އަނެއް މި މަތީ ތައުލީމާ، މާފުކުރައްވާ، މަތީ ސާނަވީ ތައުލީމް ހާސިލް ކުރާ ކުދިންގެ ތެރޭގަ މި އެކަން ކުރާކަން. އެހެން ނަމަވެސް މީގެ ތެރޭގަ މި ތައުލީމް ހާސިލް ކުރުމަށްފަހުގަ ވަޒީފާތަކަށް ދާއިރުގަ އަންހެން ކުދިން ބޮޑު އަދަދުން ދަށްވެފަ މިހުންނަނީ. އޭގެ ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަ ކުރަނީ ގޭގެ މަސައްކަތްތަކުގަ އަންހެން ކުދިން ބޮޑަށް ގޭގެ އާއިލާތައް ބެލުމުގަޔާ މި ގޭގަ މިސާލަކަށް ކައިވެނިކޮށްގެން ވެސް ގޭގަ މަޑުކުރާ މީހުންގެ ނިސްބަތް ގިނަކަން. ދެން ފިރިހެނުންގެ ބޮޑު އިންސައްތައެއް ކައިވެނި ކުރުމަށްފަހުގަ ވެސް ވަޒީފާތަކަށް މި ނިކުންނަނީ ފިރިހެނުންނޭ. އަދި އެއަށްފަހުގަ އާއިލާ ބެލެހެއްޓުމުގެ ބޮޑު ޒިންމާއެއް މި އެޅެނީ އަންހެނުންގެ ބޮލުގަ. ހަމަ ގޭތެރޭގަ ތިބެންޖެހޭ އަންހެނުންގެ އަދަދު ގިނަވުމުގެ ސަބަބުން އަނެއް ތައުލީމް ހާސިލް ކުރުމަށްފަހުގަސް ވަޒީފާތަކަށް ދާ ޒުވާނުންގެ އަދަދު މި މަދުވަނީ. އޭތި ވަރަށް ބޮޑަށް އެބަ ފާހަގަވެގެން ދޭ ކަންނޭނގެ އަހަރުމެން ދިވެހިންގެ ތެރޭގަ ވެސް. މިސާލަކަށް ކައިވެނި ކޮށްގެން އާއިލާއެއް ބެލެހެއްޓުމަށް ނޫނިޔާމު ފިރިމީހާގެ އާއިލާއަށް ދިޔުމަށްފަހު ދެން މިސާލަކަށް އެ ކުއްޖަކީ ހަމަ ތިބުނާ ގޮތަށް ބޮޑެތި ޑިގްރީ ހޯލްޑަރުން ހުރި ކުއްޖެއް ކަމަށް ވިޔަސް އެ ކުއްޖާ އާއިލާއަކުން އެބަ ގަބޫލެއް ނުވޭ އެ ކުއްޖާ ދެން އަލުން އަނބުރާ ވަޒީފާގެ މާހައުލަށް ދާކަށް. އެކަމަސް މިސާލަކަށް އެ ދާން ބޭނުން ވެގެން އެކަމަށް މި އެދެން ޖެހޭ ހިސާބުން މި ޖެހެނީ ބައެއް ފަހަރު އެބަ ހުރި ބޮޑެތި މި ހަމަނުޖެހުންތަކަށް ގޮއްސަ ޒުވާބު ކުރުން އާއިލާ ތެރޭގަ މި ބޮޑެތި ކަންތައްތަކެއް ހިނގާފަ އެބަ ހުރި. އެހެންނަމަވެސް ފާހަގަކުރެވޭ ކަމެކޭ އެއީ. އެކަމަކު އަޅުގަނޑު އަނެއްހެން ގަބޫލުކުރާ ކަމެއް ނޫން އެއީކީ. މިސާލަކަށް ބުނާނަމަ މީހަކާ އިނދެގެން އަމިއްލަ ދިރިއުޅުމަކަށް ދިއުމަށްފަހު ދެން އެ މީހަކަށް ވަޒީފާގެ މާހައުލުގަ މަސައްކަތް ނުކުރެވޭނެ ކަމަކަށް. އެވެސް ދިރިއުޅުމަށް ހަމަ ކުރެވިދާނެ މި ކުރެވިދާނެ މަސައްކަތެއް، އިންކަމް ހޯދަން ހަމަ އިތުރު މަސައްކަތެއް ކުރެވިދާނެޔޭ. އެކަމަކު ބައެއްފަހަރު ފެންނަ ކަމަކީ އާއިލާތަކުން އެބަ އެކަމަށް ދެކޮޅު އެބަ ހަދާ މި ވަޒީފާތަކަށް ދިޔުން، ވަޒީފާތަކަށް ނުދާން އެބަ މި ޕްރެޝަރ ކުރެޔޭ. ދެން އަނެއް އެކަމަކު އަނެއް ގިނަ ބަޔަކު ގަބޫލު ކުރާ ގޮތުން ވެއްޖެއްޔާމު ވަޒީފާތަކަށް ނުގޮސް ގޭގަ މަޑުކުރަން ޕްރެޝަރ ކުރާ މި ބޮޑު އާބާދީއެއް ނޯވޭ ކަންނޭނގެ އެހާ ބޮޑަށް ރާއްޖެއަކު. ރާއްޖޭގަ މި އޮންނަނީ ހަމަ އެ މީހެއްގެ މިނިވަންކަމާއެކު އަންހެން ކުދިން ވެސް އަދި ފިރިހެން ކުދިން ވެސް ތަފާތު ކުރުމެއް ނެތި ވަޒީފާތަކަށް ދިޔުމުގެ ފުރުސަތު ފަހިކޮށްދީފަ އޮންނަ ތަނެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ މި ފާހަގަކުރެވެނީ. އިންޑިއާ އަޅުމެން އެންމެ ކައިރިން ބަލާކަމުގަ ވާނަމަ އެގޮތުން ފާހަގަ ކުރެވެނީ އަންހެނުން ގޭގަ ތިބެން ޖެހޭ ބައެއްގެ ގޮތުގަ ނޫނީ އަންހެނަކަށްވީމަ ވަކި ވަޒީފާއެއް އަދާ ނުކުރެވޭނެ ބައެއްގެ ގޮތުގަ. ދެން ވަރަށް ފަހުން ހަމަ ތި ފާހަގަކުރި ގޮތަށް ދިވެހިރާއްޖޭގަ ވެސް އެބަ ހުރި ތަފާތު ކުރުންތަކެއް ގެނެސް. މިސާލަކަށް މޫނު ބުރުގާ އަޅާ އަންހެނުންނަށް އަނެއް ވަކި ވަޒީފާތަކެއް އަދާ ނުކުރެވޭނެ. ދެން އެކަންތައް ވެސް ހަމަ މި އިސްލާހު ކުރެވިފަ ކަންނޭނގެ މިހާރު މި ފަހަކުން އައިސް ހަމަ މޫނު ބުރުގާ އަޅާ މި އަންހެނުންގެ ނިސްބަތްވެސް ހަމަ ވަޒީފާތަކުގަ ވަރަށް ގިނަ ރާއްޖޭގަ ހަމަ ގައިމުވެސް. ބައެއް ދުނިޔޭގެ އެހެން ހިސާބުތަކުގަ މިކަން އޮންނަނީ އަދިވެސް މިހެން. އެހެންނަމަވެސް ރާއްޖޭގަ ހަމަ އެފަދަ ކުދިންނަށް ވެސް ފުރުސަތުތައް އެބައޮތޭ. ދެން މި އޮންނަނީ ކައިވެނި ކޮށްގެން މި ގޭގެ ބެލުމަށްޓަކާ ތިބެން ޖެހޭތީވެ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ހަމަ އެމީހެއްގެ އަމިއްލަ ވިސްނުމުން ވިސްނައިގެން އެ މިސާލަކަށް މަންމަޔާ ބައްޕަ، މުސްކުޅި މަންމަޔާ ބައްޕަ ގޭގަ ހުންނާތީ ނޫނީ އޭނަގެ ފިރިމީހާގެ މަންމަޔާ ބައްޕަޔާ ބެލުމަށްޓަކާ އިތުރު މީހަކު ދެމަފިރިޔަކު އެކަނި އުޅޭ ކަމުގަ ވާނަމަ ގޭގެ މަސައްކަތްތައް މި ތަރުތީބުކޮށް ނޫނީ ދަރިން ބެލުމުގެ ކަންތައްތަކާ ވެސް އުޅެނީ. އިތުރު މީހަކު ނުހުންނާތީ ގޭގަ މަޑުކުރަން ޖެހޭ ބައެއް ފަރާތްތަކުން އެބަ ތިބޭ. ހަމަ އެފަދަ ބޮޑު ނިސްބަތެއް ކަންނޭނގެ މި އުޅެނީ. އަސްލު ހަގީގަތުގަ މި ފިރިމީހާ ވެސް ޕްރެޝަރ ކޮށްގެން ގޭގަ މަޑުކުރާ އެ ޒަމާނެއް ނޫން ކަންނޭނގެ މިހާރު މީކީ ދޯ. ކުރީގަ އޭތި ވެއްޖިއްޔާމު. އެހެން ވެދާނެ. މާ ބޮޑަށް އޭތި ފެނިގެން ނުދަނީ، ގިނަ ނުވަނީ ކަމަށް ވެދާނެ. އެހެންނަމަވެސް މަދުން ނަމަވެސް އެބަހުރި. އަޅުގަނޑު ވަރަށް ގާތުން މަންޒަރެއް ދުށިން. ދެން އަނެއްހެން އެއްވެސް މީހެއްގެ ވާހަކަ އަނެއްހެން ފާހަގަކުރަން. އެހެންނަމަވެސް އެބަ ހުއްޓޭ މަދުން ނަމަވެސް އެކަހަލަ ކަންތައްތައް ހިނގާފަ. ފިރިމީހާ ކައިވެންޏަށްފަހު ބޭނުމެއް ނުވޭ އަނބިމީހާ ވަޒީފާއަށް ދާކަށް. އިންނަން ޖެހެނީ ގޭގައި. އަންހެނުންނަކީ ގޭގަ މަސައްކަތް ކުރާ ހަމައެކަނި ތިބޭ ބައެކޭ. މާނައަކީ ދިރިއުޅުން މި ވަކި ހިސާބަކަށް ގެންދިއުމަށްޓަކާ ގޭގަ މަސައްކަތް ކުރާ، މައިންބަފައިން ބަލަން، ދަރިން ބަލަން. އެކަމަ އެއީ މިހާރަށް ބަލާ ކަމަށް ވަނީ ވެއްޖިއްޔާ މިހާ އަނެކެތި ކަމެއް ނޫން ކަންނޭނގެ. ޒަމާން ބަދަލު ވެއްޖެ ހަމަ ޔަގީނުން ވެސް. އެއާ އެކީގަ ވިސްނުން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ބަދަލު ކުރަން. ހަމަ ބޭރަށް ނުކުންނަ ކޮންމެ ފަހަރަކު އޭގެ މާނައަކީ ނުކަސިޔާރު މަގަކުން ދަނީއެކޭ ނޫނޭ. ވަޒީފާގެ މާހައުލުގަ މަސައްކަތް ކޮށްގެން އެ ދިރިއުޅުން އާބާދު ކުރަން ކޮށްގެން އުޅޭ މީހުން ވެސް މަދެއް ނޫން. ނަމަވެސް މަދުން ނަމަވެސް އެބަ ހުއްޓޭ އެކަހަލަ ކަންކަން ހިނގާފަ. ދެން ހަމަ އެގޮތަށް ފާހަގަކުރަންޏާމު މިހާރު މި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން 15 އަހަރާ 24 އަހަރާ ދެމެދުގެ ޒުވާން އަންހެނުންގެ ތެރެއިން 24% ކުރިން ފާހަގަކުރި ގޮތަށް އަންހެނުންނަކީ ވަޒީފާތަކަށް ނުދާ ފަރާތްތައް. ދެން ހަމަ މި ބުނާ ކަންތައްތައް ހުރީމަ ކަމަށް ވެސް ވެދާނެ. ނޫނީ އުމުރުން 22 އަހަރުން ވަޒީފާތަކަށް ނުދާ ދެ ޖިންސުގެ 29%ގެ މީހުން ތިބިކަން ފާހަގަކޮށްފަ މިވަނީ. އެއީ ޒުވާނުންގެ އާބާދީ މިހާ ބޮޑުއިރުގަ މިހާ ބޮޑު އިންސައްތައެއް ހަގީގަތުގަ މިކަމުން ވެސް މި އަންނަކަން ފާހަގަކުރެވިގެން މިދަނީ. ދެން ހަމަ ފާހަގަކުރާ ގޮތަށް އެ ބޭފުޅުން އެ ކުރި ތަފާތު ހިސާބުތަކުން ނުވަތަ އެ ކުރި ސަރވޭއަކުން ވެސް މި ދައްކަނީ އަންހެނުންގެ ވާހަކަ ދައްކަންޏާމު ގޭތެރޭގެ ކަންތައްތައް ކުރުމަށްޓަކާ ނޫނީ ހަމަ އާއިލާ ބެލެހެއްޓުމަށްޓަކާ އޮންނަ ޒިންމާގެ ބޮޑުކަމުން ވަޒީފާއަށް ނުކުމެ ވަޒީފާގެ ފުރުސަތުން މަހުރޫމް ވެގެން، ވެވިގެން ތިބޭ ފަރާތްތަކަށް ގިނަ ފަހަރު ވެގެން ގޮސް މިވަނީ. ދެން މި ޒުވާނުންގެ ދުވަސް ފާހަގަކުރަމުން ދާއިރު ހަގީގަތުގަ ޒުވާނުންގެ ދުވަސް ފާހަގަކުރަމުން މިދަނީ ހާދާލު ކުޅުދުއްފުށި ސިޓީގަ. ދެން ކުޅުދުއްފުށި ސިޓީގަ މި ސިޓީއަކަށް ބަދަލުވެގެން ދިޔަ ފަހުން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ މި ކުރިއަށް ގެންދޭ ކަންނޭނގެ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތަކާ އެކި އެކި ކަންތައްތައް. ދެން ޒުވާނުންގެ ދުވަސް ކުޅުދުއްފުށީގަ ފާހަގަ ކުރާތީވެ އެރަށަށް މިވަނީ މި އިތުރު ކީކޭ ބުނާނެ އުފާތަކެއް، އީދުތަކެއް އަނެއްކާވެސް އަންނަ ކަހަލަގެ ހަރަކާތްތަކެއް ދެން ހަމަ ޔަގީނުން ވެސް ކުރިއަށް ގެންދޭ. މިރޭގެ 8ގަޑި ބައިގެ ފަހުން ޒުވާނުން ދުވަހުގެ މި ރަސްމީ ޖަލްސާ ވެސް ތައުލީމީ މަރުކަޒުގަ ބޭއްވިގެން ދާނެކަން ފާހަގަކޮށްފައިވޭ. އޭގެ އިތުރުން ކުރިން ފާހަގަކުރި ގޮތަށް ރަށު ބޯޅަދަނޑު ވެސް ހަމަ މި ހުޅުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ މެންދުރުފަހުގެ ވަގުތެއްގަ މިވަނީ ކުޅުދުއްފުއްޓަށް ވަޑައިގެންފަ. ދެން އެއާ އެކީގަ ހަމަ އަރިހުގަ މި ދިޔަކަން ފާހަގަކުރެވޭ ދައުލަތުގެ ބައެއް ވުޒާރާތަކުގެ އިސް ފަރާތްތައް. ދެން އެކޮޅުން ހަމަ މި އެއާޕޯޓަށް ދިޔަކަން ފާހަގަކުރެވި މިދަނީ ބައެއް ރަށު ކައުންސިލްގެ ބައެއް ފަރާތްތަކާ އަދި ބައެއް އިއްޒަތްތެރިން ވެސް ހަމަ އެކޮޅަށް މި ގޮސް ހަރަކާތްތެރިވިކަން ދެން ފާހަގަކޮށްފަ މިވަނީ. ދެން އަޅުގަނޑަށް ރޭގަ ފެނުނު މަންޒަރަކީ ޒުވާނުންގެ ދުވަހުގެ ހަރަކާތް ފެށުމުގެ ކުރިން ކަމެއް ދެން ފަހުން ކަމެއް ދެން ނުއެނގޭ. ރޭގަ ހަމަ ޔަގީނުން ވެސް މާލެ ސަރަހައްދުގެ ރަސްމީކޮށް ނޫނެއްކަމަކު، މާލެ ސަރަހައްދުގަ ވެސް ހަމަ ޒުވާނުން މިއުޒިކް ޝޯއެއް ކުރިއަށް ގެންދިޔަތަން ފެނިގެން ދިޔަ. މިސް ކުޅުދުއްފުށީގަ ހާއްސަ ޝޯއެއް ގެންދިޔުމުގެ ކަންކަން ވެސް މި އިންތިޒާމު ކުރެވިފަ އޮތީ. ދެން މާލޭގަ ރޭގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަމަ މި އެންމެންގެ، އެންމެ އާއްމު ނަމުން ބުނާނަމަ އުސްފަސްގަނޑުގަ ހަމަ ބްރިޖު ކައިރީގަ ހަމަ ސްޓޭޖް ޝޯއެއް ނުވަތަ މިއުޒިކް ޝޯއެއް ކުރިއަށް ގެންދިޔަތަން. އާދެ. ދެން އަނެއް މިއަދު ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު މިއަދު 4 ޖަހާކަން ހާއިރުގަ މި އެބަވޭ ތި ފާހަގަކުރި ގޮތަށް ރަސްމީކޮށް ކުޅުދުއްފުށީ ސިޓީގަ މި ތަރައްޤީ ކޮށްފަވާ ފުޓުބޯޅަ ދަނޑު ހުޅުވާދެއްވާފަ. ދެން ގައުމީ ފުޓްބޯޅަ ޓީމާ އެރަށުގެ ޓީމަކާ އެއްކޮށް ކުޅެ، އެރަށު، އަނެއް ގައުމީ ފުޓްބޯޅަ ޓީމް މިވަނީ ހަ ލަނޑު ސުން ލަނޑުން އަނެއް މެޗު ކާމިޔާބު ވެސް ކޮށްފަ. ދެން މެޗު ކުރިއަށް ދިޔަ ގަޑީގަ ދެން އަނެއްހެން މި ފާހަގަވި މުހިއްމު ކަންތައްތަކަށް ބަލާލާއިރު ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ މި ކުޅުދުއްފުށީ ސިޓީގަ މި ޕްރޮގްރެސިވް ކޯލިޝަން ކޮންގްރެސް، ކޯލިޝަންގެ ފަރާތުން ކުޅުދުއްފުށީގެ ސްޓިއަރިން ކޮމިޓީގެ ނާއިބް ރައީސް މުޖްތަބާ އަޙްމަދު ހައްޔަރު ކުރެވިގެން ދިޔަކަން. ދެން އަނެއް މި މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ވީޑިއޯތަކުން ފެންނަ ގޮތުން ވެއްޖެއްޔާމު ފުލުހުން މަސައްކަތް ކޮށްފަ މިވަނީ އެގޭގަ ދަމާފަހުރި ބެނާތަކެއް ނަގަން ވެގެން. ދެން އެ ހިނގި ހަމަނުޖެހުންތަކުގެ ތެރެއިން ކަންނޭނގެ ބޮޑަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އަނެއް އޭނަ ހައްޔަރުކޮށްފަ މިވަނީ. އެހެންނަމަވެސް ދެން ޕީޕީއެމުން އެބައިން ބަޔާނެއް ވެސް ނެރެފަ. އެ ބަޔާނުގަ ފާހަގަކޮށްފަވާ ގޮތުން ވެއްޖެއްޔާމު އޭނަ ހައްޔަރުކޮށްފަ ވަނީ. ދެން ހައްޔަރުކޮށްފަ މިވަނީ ރައީސް ސޯލިހު ކުޅުދުއްފުއްޓަށް ވަޑައިގެން މެޗު، މާފުކުރައްވާ، ދަނޑު ރަސްމީކޮށް ހުޅުވައިދެއްވުމަށް ދިޔަ ވަގުތުގަ ރައީސްގެ އިސްތިއުފާއަށް ގޮވާލައްވާ އިންޑިއާ ބޭލުމަށް ގޮވާލާ އަދި ރައީސް ޔާމީން މި މިނިވަން ކުރުމަށް ގޮވާލާ އަނެއް މި އަޑު އުފުލާފަ ވާތީވެ، އެކަމާ ގުޅިގެން ކަމަށް އޭނަ ހައްޔަރުކުރީ. ދެން އޭނަ ހައްޔަރުކޮށްފަވެސް މިވަނީ ވަރަށް އަނިޔާވެރިކޮށް ކަމަށް ވާތީވެ، އަނެއް އެކަން ހަރުކަށި އިބާރާތުން ކުށްވެރި ކޮށް ބަޔާނެއް ނެރެފަ ވަނީ. ދެން ބަޔާނުގަ އޭނަ ވަގުތުން ދޫކޮށްލަން އަދި އޭގެ އިތުރުން މި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް ހުރަސް ނާޅާ، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހޯދަދިނުމަށް ގޮވާލާފަވާކަން ވެސް ފާހަގަކުރެވޭ. ދެން އަނެއް މި ވީޑިއޯއިން އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ފުލުހުންގެ ބަހެއް މިކަމަށް އަޅުމެން ގުޅާލި ފުލުހުންގެ ބަހެއް ހޯދުމަށް ވެސް. ދެން ހަމަ ރައީސްގެ އަނެއް އިސްތިއުފާއަށް ގޮވާލި މީހަކު ގޮވާލީމަ އެމީހާ ހައްޔަރު ކުރީތޯ ބަލަން ވެސް. ދެން އެހެންވެސް ފުލުހުންގެ ބަހެއް މިކަމާ ބެހޭ ގޮތުން ލިބިފައެއް ނުވޭ. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ މި ހަމައެކަނި ރައީސްގެ އިސްތިއުފާއަށް ގޮވާލެއްވީމަ ކަންނޫން ކަންނޭނގެ ރައީސް ވަޑައިގެން އުޅުއްވާއިރުގަ މި ބެނާތަކެއް ދަމާފަ ހުރެގެންނާ އަދި އޭގެ އިތުރުން ރައީސްގެ އިސްތިއުފާއަށް ގޮވާލާ އަޑުގަދަކޮށް ހަމަނުޖެހުން ފާޅުކުރުމުގެ ތެރެއިން އެ ބެނާތައް ނެގުމުގެ ތެރެއިން އޭނަ ހައްޔަރު ކުރެވިގެން ދިޔައީ ކަންނޭނގެ. ދެން މި ފާހަގަކުރެވިގެން ދަނީ އިއްޔެގަ ވެސް ހަމަ މި ޕީޕީއެމްގެ ފަރާތުން މިނިވަންކަމުގެ ނަމުގަ އެބައޮތް ބާއްވާފަ. ދެން މިކަހަލަ ބައެއް ކަންތައްތައް ހަމަ އެބަ ފާހަގަކުރެވޭ. ރައީސް މިސާލަކަށް މި ރަށަކަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ އެރަށެއްގަ އަނެއް ޕީޕީއެމްގެ ފަރާތެއް އުޅޭ ފަރާތްތަކުން މިފަދަ ބައެއް ހަރަކާތްތައް ހިންގަނީ. ދެން އަޅުގަނޑަށް ހަމަ މީގެ ތެރެއިން ރައީސްގެ ދަތުރުފުޅުގެ ތެރެއިން ފާހަގަކޮށްލެވުނު ކަމަކަށް ވެސް ވުމާއެކުގަ މިކަން މި ފާހަގަކޮށްލީ. ދެން ޒުވާނުންގެ ދުވަސް އެހެންނަމަވެސް އަޅުމެން މި ފާހަގަކުރުމުގެ ގޮތުން ރައީސް ކުރެއްވި ދަތުރުފުޅެއް މި ދަތުރުފުޅަކީ. ދެން އަޅުމެން އިތުރަށް މި ޒުވާނުންގެ ދުވަހާ ގުޅޭ ހަބަރުތައް ބާއްވާލުމަށްފަހުގަ ދެން ހަމަ މިވަގުތު ރާއްޖޭގަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް މި އެމްބިއުލާންސް މައްސަލަ ވެސް. އެހެން ހަމަ އެމްބިއުލާންސް މައްސަލަޔާ ބެހޭ ގޮތުން ދެން މި ފަހަކުން އަނެއްކާވެސް ހަމަ މި ރަށެއްގަ ބަރޮލެއްގަ މީހަކު އަނެއް ހޮސްޕިޓަލަށް ގެންދިޔަ މައްސަލައެއް ހޫނުވެގެން އެމްބިއުލާންސްގެ މައްސަލަ މިއޮތީ އަނެއްކާވެސް ހޫނުވެފައެއްނު. މީގެ ކުރިން ވެސް ދޭތެރެ ދޭތެރެއިން ހަމަ ބަރޮލާ ގާޑިޔާތަކުގަ މީސް މީހުން ހަމަ އުމުރުން ދުވަސްވީ މީހުން ނޫނީ ހާލު ދެރަވެގެން އެއްރަށުން އަނެއް ރަށަށް ގެންދާއިރުވެސް މިފަދަ ގޮތަކަށް ފެންނަމުން ދާތީވެ. މައްސަލަ ހޫނުވެގެން އަދި މި ކޮވިޑް 19އާ ގުޅިގެން އެންމެ ބޮޑަށް ކޮވިޑް 19ގަ އަނެއް ރާއްޖެ ވަރަށް ބޮޑަށް މި އެ ހާލަތު ގޯސްވެގެން ދިޔަ ދުވަސްވަރުގަ އުމުރުން 10 އަހަރުގެ މިޝްކާ މި މަރުވި ދުވަސް، މަރުވުމާ ގުޅިގެން އެމްބިއުލާންސްގެ މައްސަލަ އެންމެ ބޮޑަށް އަޑުއެފަވޭ. ދެން މައްސަލަ ހޫނުވުމާ ގުޅިގެން މި އޭރުވެސް ފާހަގަކުރި އެމްބިއުލާންސް ރަށްރަށަށް އަތޮޅު ތެރޭގަ އެމްބިއުލާންސް ނެތްކަން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު. ހަމަ އަތޮޅު ތެރެއަށް މި ގެންނަން ޖެހޭ އެމްބިއުލާންސްތަކުގެ މަސައްކަތް ކުރިޔަމުން ދާކަމަށް. އެގޮތުން ހަމަ އަނެއް އެމްބިއުލާންސްތައް ގެނައުމުގެ ގޮތުން މި ސޮއިވެސް ކުރެވިގެން ދިޔަ އެމްބިއުލާންސްތައް ގެނައުމަށް އެމްޓީސީސީއާ އަޅުން ހަނދާންވަނީ ހަވާލު ކުރި އެސްޓީއޯ އެހެން، އެސްޓީއޯ ހަވާލުކޮށްފަ ވަނީ އެމްބިއުލާންސްތައް ގެނައުމަށްޓަކާ. ދެން 69 އެމްބިއުލާންސް، އަނެއް އަޅުން ހަނދާންވާ ގޮތުން އަޅުން މި މައުލޫމާތު ގޯސް ނޫންކަމުގަ ވާނަމަ ހަނދާންވާ ގޮތުން 69 އެމްބިއުލާންސް ގެންނަން އަނެއް ސަރުކާރުން އޮތީ ނިންމާފަ. ދެން މިދިޔަ މަހުގެ ތެރޭގަ އެބަވޭ އޭގެ ތެރެއިން 20 އެމްބިއުލާންސް އައިސްފަ ވާކަމަށް ރައީސް އޮފީހުގެ ފަރާތުން ހާމަކޮށްފަ. އަދި އިތުރު އަނެއް 20 އެމްބިއުލާންސް މި މަސް ތެރޭ ގަންނާނެ ކަމަށް އޭރު ބުނި. އެހެންވެސް އަނެއް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ހަމަ އެ 20 އެމްބިއުލާންސް އައިސްފަ އޮއްވާ އެއްޗެހި ރާއްޖެތެރޭގެ ރަށްރަށަށް ނުފޮނުވޭ އޮއްވާ އަނެއްކާވެސް ބަރޮލެއްގަ މީހަކު ގެންދަނިކޮށް ގެންދާ އަނެއް ވީޑިއޯއެއް ނޫނިއްޔާ ފޮޓޯތަކެއް އާންމުވެގެން މި މައްސަލަ ހޫނުވެގެން އަނެއްކާވެސް މިހާރު ރައީސް އޮފީހުގެ ފަރާތުން މިއޮތީ ބުނެފަ އަނެއް ކުރިއަށް އޮތް ތިން ދުވަހުގެ ތެރޭގަ ރަށްރަށަށް މި ފޮނުވަން ޖެހޭ އެމްބިއުލާންސްތައް ފޮނުވުމުގެ މަސައްކަތް ފަށާނެ ކަމަށް އިދާރީ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތަކަށް. ދެން ސުވާލަކީ، މިދިޔަ މަހުގަ 20 އެމްބިއުލާންސް އައިކަމަށް ބުނެފަ އިންއިރުގަ އިދާރީ ގޮތުން ކުރަން ޖެހޭ ކަމެއް ނުނިމި އޮވެގެން އަނެއް މި 20 އެމްބިއުލާންސްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ރަށެއްގަ އަނެއް ހާލު ދެރަވެގެން ގެންދާ އުމުރުން ދުވަސްވީ މީހަކު އެމީހާ ބަރޮލަކަށް ލައިގެން އޭނަގެ ދަރިފުޅު ގެންދަން ޖެހުމަކީ މީ ދެރަވަރު ކަންތައްތަކެއް. އެހެންމަ އެބޭފުޅުންނަށް އަނެއް އަދިވެސް ހަމަ ކުރިއަށް އޮތް ތިން ދުވަހު އަނެއްކާވެސް ހަމަ މައްސަލަ ހޫނުވުމާ ގުޅިގެން ފޮނުވުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. އެންމެ ފަހުން ވެސް ހަމަ ސަތަރިގަނޑެއްގަ މީހަކު ގެންދާ ވާހަކަ ބުނީމަ އެ ވާހަކަ އެކަން ސޯޝަލް މީޑިއާގަ ހޫނުވެގެން އެފަހަރު ވެސް އެމްބިއުލާންސް އެރަށަށް ފޮނުވާ ދެވޭނެ ކަމަށް ބުނެ އެއްދުވަސް ތެރޭގަ އެ މަސައްކަތް މި ހަމަޖައްސާދީފަ އޮތީ. އެހެންމަ ކޮންމެ ކަމެއް މިހާ ހިސާބަށް ދިޔައީމަތޯ އަޅުމެން ރައްޔިތުންނަށް ކުރަން ޖެހޭ ކަންތައްތައް. ދެން އޭރު އައި 20 އެމްބިއުލާންސް މިހާ ހިސާބަށް އައިއިރުގަ ކީއްވެގެންތޯ ރަށްރަށަށް ނުފޮނުވެވި މިއޮތީވެސް. މީވެސް ހަމަ ކޮށްލަން ޖެހޭ ސުވާލުތައް. އަޅުގަނޑަށް ފެނިގެން ދިޔަ މި ސަރުކާރު ވެރިކަމަށް މި އައުމާ އެކީގަ ނުވަތަ އައުމަށްޓަކާ އޭރު ކުރި ދަތުރުތަކުގެ ތެރޭގައި ކެމްޕޭނު ކުރިއިރުގަ އެންމެ ގަދަޔަށް ދެއްކި އެއް ވާހަކައަކަށް ވެގެން ދާނެ ކަންނޭނގެ ރާއްޖޭގެ އޮތް މި ސިއްހީ ނިޒާމު އިތުރަށް ތަރައްގީ ކުރުމަށް ނުވަތަ އިތުރަށް ރަނގަޅު ކުރުމަށް ރައްޔިތުންނަށް ފަސޭހަ ވާނެ ގޮތަކަށް އެކަންކަން އިންތިޒާމު ކުރާނެ ވާހަކަ ދެއްކުނު އަޑުތަކެއް ގަދަވެގެން ދިޔަ. އޭރުގަ މި ރިޔާސީ އިންތިހާބަށް މި ސަރުކާރުގަ ތިއްބެވި އިސް ބޭފުޅުން ދަތުރު ކުރިއިރުގަ، އެ ދަތުރުތަކުގަ އަޅުގަނޑުވެސް އޭރުގަ ހަމަ ދަތުރު ކޮށްފަ ހުންނާނެ. ގިނަ ވާހަކަތަކެއް ހަމަ އަޑުއިވިފަ ހުރީ ހަމަ މި ސިއްހީ ގޮތުން ރައްޔިތުންނަށް ލިބެންޖެހޭ ހުރިހާ ކަމެއްގަ މި ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭނެކަން ފާހަގަކޮށްފަ އޮތް. ހަމަ އެހެން އޮއްވާ ކޮވިޑުގެ މި ހާލަތުގަ ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ފެނިގެން މިދިޔައީ މިޝްކާގެ މަރުގެ މައްސަލަ. އެހެންނަމަވެސް ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އޭގެ ތެރޭގަ ހިނގައިގެން ގޮސް ގިނަ ތުހުމަތުތަކެއް ކުރެވިގެން ދިޔަ. އަދި އެހާ ހިސާބުން މި ހެލްތު މިނިސްޓަރ، މިހާރުގެ ހެލްތު މިނިސްޓަރ ނަސީމް ވެސް ވަނީ އާއިލާއަށް ގުޅުއްވާ މި މާފަށް އެދިފަ. ސުވާލަކީ، އެހެން އެދޭ މާފަކުން ގެއްލިގެންދާ ފުރާނައެއް ލިބޭނެ ބާއޭ؟ އެފަދަ ކަންތައްތައް ކުރާއިރު. ފަހުން ހަމަ އަޑުއިވިގެން ދިޔަ ވާހަކައެއް ކަންނޭނގެ ހަފްތާ ތިނަދޫ އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލްގަ ކުޑަކުއްޖަކު ނިޔާވި ވާހަކައެއް ވެސް. މި އެ ވާހަކައެއް މި އިވިގެން މިދިޔައީ ހަމަ ހޮސްޕިޓަލުގެ ފަރުވާ ކުޑަކަމުން ކަމަށް އެ ކުއްޖާ ނިޔާވެގެން ދިޔައީ. ނުވަތަ ކޮވިޑުގެ ކޭސްއަކަށް ވީތީ ޑޮކްޓަރު ބަލަން ދެކޮޅު ހެދިކަން ނުވަތަ މި ކަރަންޓީނުގެ މުއްދަތު ފަހަނައަޅާ ގޮއްސަ އޮތްކަން މި ހޮސްޕިޓަލަށް ވެސް އެނގޭ އިރުގަ އެ ފަރާތްތައް އެތިބީ އެ ހާލަތުން މިންޖުވެފަކަން އަންގާ ދޭ ލިޔުންކޮޅެއް ނުލިބި ލަސްވި ލަސްވުމުގެ ސަބަބުން ޑޮކްޓަރު އެ ކުއްޖާ ނުބެލި ނުބެލުމަކީ މިއަދު އެ ކުއްޖާ އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔުން. އެ ކުއްޖާގެ ބައްޕަ ފާހަގަކުރާ ގޮތުން ވެއްޖެއްޔާ މެދުކެނޑުމެއްނެތި 2 ގަޑިއިރު އެމްބިއުލާންސަށް ގުޅިއިރުގަ ވެސް އެމްބިއުލާންސް އައިސްފަ ނުވާކަން ފާހަގަކޮށްފަވޭ. ސުވާލަކީ އެ 2 ގަޑިއިރު ވަންދެން ގުޅާލި ގުޅާލުން ކީއްތޯއޭ ކުރަނީ؟ ކީކޭތޯއޭ ބުނާނީ ހެލްތު މިނިސްޓްރީގެ ފަރާތުން އެޔަށް؟ ފާހަގަކުރަންޖެހޭ ކަމެއް ކަންނޭނގެ ހަގީގަތުގަ މި ރާއްޖޭގެ ސިއްހީ ނިޒާމު ހަމަ ހުރިހާ ފަރާތްތަކުން ފާހަގަކުރަނީ ވަރަށް ބޮޑަށް ބޮއްސުން ލައިގެން ގޮސްފަ އޮތް ކަމެއްގެ ގޮތުގަ ނުވަތަ ތަނެއްގެ ގޮތުގަ މިހާރުވެސް ފާހަގަކުރަމުން މިދަނީ. ދެން ތީ ހަމަ ތިޔާ އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ ހިނގައިގެން ދިޔަ އަނެއް ހާދިސާ ދުވާފަރުގަ ސީ އެމްބިއުލާންސެއް ނައިސްގެން މީހަކު މަރުވެގެން ދިޔަ ހަމަ އަނެއް ނޭވާ ނުލެވިގެން ސީ އެމްބިއުލާންސް ގެނެސްދޭން އާދޭސް ކުރަމުން، އާދޭސް ކުރަމުން ކުރަމުން ދަނިކޮށް އެ މީހާ މަރުވެފަ ވަނީ. އެހާ މަރުވި ފަހުން ސީ އެމްބިއުލާންސަށް އާދެވުނީ. ހަމަ މިފަދަ ސިއްހީ ގޮތުން ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އެބަހުރި ދޫވެފަ، އަތުން ދޫވެފަ ހުރި ކަންތައްތަކެއް. ދެން ސިއްހީ ނިޒާމު ރަނގަޅުކުރުމުގެ ވާހަކައަކީ ހަމައެކަނި މި ސަރުކާރުން ނޫން، މީގެ ކުރީ ސަރުކާރުތަކުން ވެސް ދައްކަމުން އައި. އެހެންނަމަވެސް ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އޮތްކަމަށް ރީޒަންސްތަކެއް ދައްކަމުން އަންނަ އެއް ދާއިރާގެ ގޮތުގަ މިފަހަރު އާއްމުކޮށްވެސް އާއްމުންގެ ބޮޑެތި ޝަކުވާތަކެއް އަންނަ އެއް ދާއިރާ. ދެން އެމްބިއުލާންސްގެ ވާހަކަ އަޅުމެން މި ދައްކަން ޖެހޭ ސަބަބަކީ އެމްބިއުލާންސަކީ މި މީހެއްގެ ފުރާނައިން އަނެއް އެންމެ ކްރިޓިކަލް ހާލަތަށް ދާއިރު އެންމެ ބޮޑަށް އެމީހާ ބޭނުންވާ އެކެއްޗަކީ. ހަމަ ރަށެއްގަ އެމްބިއުލާންސެއް ހުރުން އަދި މާލެ ސަރަހައްދުގަ ހާއްސަކޮށް އެމްބިއުލާންސް އެ ރީޗްވާ ހިސާބެއްގަ ހުރުމަކީ އެންމެ މުހިއްމު ކަމެއްކަން މިޝްކާގެ ހާދިސާއިން އެނގިގެންދިޔަ. ދެން އެއަށް ފަހުގަވެސް އަޅުމެން އިސްލާހު ކުރަން ހުރި ބައިވަރު ކަންތައްތަކެއް ހެލްތް މިނިސްޓްރީން ރިޕޯޓެއް ނެރުނު، އެހެން ތަންތަނުން ރިޕޯޓް ނެރެވިގެން ދިޔަ، އެޗްއާރްސީއެމުން ރިޕޯޓްތަކެއް ނެރެވި، މި ހުރިހާ ކަމަކަށް ރިއާކްޓް ކޮށްފަވެސް މިހާ ދުވަސްވެގެން ދިޔައިރު މިކަންތައްތައް ހައްލު ނުވާތީ ހަމަ އަޅުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. މި ހައްލު ކުރަނީ، ހައްލު ކުރަނީ ބުނެ ބުނެ ހުއްޓަ އެކެއްގެ ފުރާނަ ދިޔަސް ވެސް މީ ހަމަ ވިސްނަން ޖެހޭ ވަރު ކަންތައްތައް، ހިތާމަ ކުރަން ޖެހޭ ވަރު ކަންތައް. ހަމަ ހައްލު ކުރަނީއަކުން އަޅުމެންނަކަށް ސިއްހީ ދާއިރާގެ ކަންތައްތައް އަނެއް މަޑުޖައްސާލާފަ ބެހެއްވޭކަށް ނޯންނާނެ، އަދި ނިންމާލެވޭކަށް ވެސް ނޯންނާނެ. ހަމަ މީގަ އަޅުމެން ހަމައެކަނި ސިއްހީ ދާއިރާގަ އެހެން ކަންތައްތައް އިތުރަށް ބާވާފަ ސިއްހީ ދާއިރާގަ ނިންމާލަނީއާ، މި ހައްލު ކުރަނީއާ ހިސާބުން ނުނިންމާ އެކަމެއް ހަމަ ކޮށްދޭން އެބަ ޖެހޭ ކަންނޭނގެ ވަގުތު. މިސާލަކަށް އެމްބިއުލާންސް މައްސަލާގަ ވެސް އެމްބިއުލާންސްތައް ނެތް ރަށްރަށަށް މިހާރު އެހާ ވަގުތު އަސްލު މި ސަރުކާރާ ފަހުން ވެސް ހިނގައިގެން ހިނގައްޖެ ކަންނޭނގެ ރަށްރަށުގެ އެމްބިއުލާންސްތައް ހަމަކުރުމަށްޓަކާ. ދެން އެމްބިއުލާންސްތައް އައުމާ ނައުމާ ރާއްޖެއަށް ގެނައުމަށް ދިމާވާ ދަތިތަކުގެ ތެރެއިން މިހާރު 20 އެމްބިއުލާންސް އައިސް އޮތްއިރުގަސް އެހާ ދުވަސްވެގެން ދިޔައިމަ މީ ހަމަ ސުވާލު އުފެދޭ ކަމެއް. މީ އަސްލު ހަގީގަތުގަސް އަޅުމެންނަށް ދަތިތަކެއް މި ހުރީ ހަމައެކަނި އެމްބިއުލާންސް ލިބުމުގަތޯ؟ ނޫނީ އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކެއް ލަސްވެގެން ދިޔުމުގެ މާނައެއް ނޫނޭ އެއީ އަޅުމެންނަށް ލިބެންޖެހޭ ހިދުމަތެއް ނޫނީ މީހެއްގެ ފުރާނަ އޭގެ ސަބަބުން ނެތި ދިޔުމަކީ. ހަމަ ގައިމުވެސް އެއްވެސް ރައްޔިތަކު ހޮސްޕިޓަލަށް ގެންދާކަށް ނުޖެހޭނެ ބަރޮލެއްގަ ގާޑިއަލެއްގަ. އެއަށްވުރެ އަޅުމެންގެ ސިއްހީ ނިޒާމު ރަނގަޅުވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރަނީ. އެއަށްވުރެ ބޮޑެތި ޚަރަދުތައް އެބަ ކުރޭ އެހެން ކަންތައްތަކަށް. ހަމަ މިފަދަ ކުޑަ ކުޑަ ކަމެއް ހައްލުކުރަން ސަރުކާރަކުން އެ މިހާ ދުވަސް ނަގާ ކަމުގަ ވާނަމަ، މީ ހަމަ ވިސްނަން ޖެހޭ ކަންތައްތައް. އެހެން ދެން އަޅުމެންނަށް މި މިރޭގެ މަންސާގެ ޕްރޮގްރާމްގަ ފާހަގަކޮށްލެވެން ހުރި މުހިއްމު ޚަބަރުތަކަށް މިހާ ހިސާބުން ބަލާލެވުނީ. ދެން ފާހަގަކުރެވޭ އިތުރު ކަންތައްތަކަށް ވެސް އެބަ ހުރި. އެހެންނަމަވެސް މިރޭގެ ޕްރޮގްރާމްގަ ދެން އެހާ ވަގުތެއް ވެސް ނެތް. އެހެންވީމަ އަޅުމެން މިރޭ މަންސާ މިހާ ހިސާބުން ނިންމާލާނަން. މާދަމާ ރޭވެސް މަންސާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލާނަން. އަޅުމެންނާއެކު މަންސާ ބެއްލުމުގަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ލޮނުމެދު ކެއުމުން ކޮވިޑުން ސަލާމަތްވޭ. މީ އެއްގޮތަކަށް ތެދު ވާހަކައެއް ނޫން. ލޮނުމެދުގަ ހުރެދާނެ ބައެއްކަހަލަ ކެމިކަލްތައް އެކި ކަހަލަ ބަލިތަކުން ރައްކާތެރިވާ. ނަމަވެސް، ކޮވިޑުން ރައްކާތެރިކޮށްދޭ ކަމެއް ނޫން މީކީ ލޮނުމެދު ބޭނުންކުރުމަކީ. ވެކްސިންއިން ޑީއެންއޭ ބަދަލުވޭ. ކޮވިޑް-19އަށް ހެދިފައިވާ ވެކްސިނަކުން ވެސް، އަދި މިހާތަނަށް ހެދިފައިވާ އެއްވެސް ވެކްސިނަކުން ވެސް، އަދި އެއްވެސް ބޭހަކުން ވެސް އިންސާނެއްގެ ޑީއެންއޭ ބަދަލެއް ނުވާނެ. މައުތުވޮޝުން ކޮވިޑް-19 ޖެހުމުން ރައްކާތެރިކޮށްދޭ. މީ ތެދު ވާހަކައެއް ނޫން. މައުތުވޮޝަކުންނެއް ކޮވިޑް-19 ޖެހުމުން ރައްކާތެރިކޮށެއް ނުދޭނެ. ބޮޑުވަރު ވަނީ ހަމައެކަނި މުސްކުޅިންނަށް ކޮވިޑް-19 ޖެހުމުން. މީވެސް ތެދު ވާހަކައެއް ނޫން. އުމުރުން ދުވަސްވީ މީހުން އެކަންޏެއް ނޫން މި ބަލީގެ ހާލަތު ގޯސްވެގެން މި އެޑްމިޓް ކުރަނީކީ. އުމުރުން ޅަ މީހުން ވެސް، ތަންކޮޅެއް ޔަންގް މީހުން ވެސް، ހަމަ މި ބަލީގަ ވަރަށް ސީރިއަސް ވެގެން ވެސް އެބަ އެޑްމިޓް ކުރަން ޖެހޭ. އަދި ދަރުމަވަންތައިގެ އައިސީޔޫގަ މިވަގުތު ވެސް ފަރުވާ ދެމުން އެބަދޭ. އެހެންވެ މީ ތެދެއް ނޫން. ވެކްސިންއަށްވުރެ ކޮވިޑް-19 ޖެހުމުން ވެސް މާ ރަނގަޅު. ވެކްސިން ޖެހުމުން، ވެކްސިންގެ ސަބަބުން ބަލި ހާލަތު ގޯސްވެ ނޫނިޔާ ބަލި ހާލަތު ސީރިއަސްވުމުގެ ޗާންސް 100%އަށް އެބަ ދަށްކޮށްލަދޭ. ބަލި ޖެހުމުގެ ޗާންސް އެބަ އޮވޭ. ނަމަވެސް ބަލި ހާލަތު ސީރިއަސް ވެގެން މީހާ އެޑްމިޓް ވެގެން އެ ސީރިއަސްވާ ހާލަތަށް ދިޔުމުގެ ޗާންސް 100%އަށް އެބަ ދަށްކޮށްލާ. އެހެންވީމަ ވެކްސިން ޖެހުން މާ ރަނގަޅު. ކޮވިޑް-19އާ ބެހޭ މައުލޫމާތު ހޯދާއިރުވެސް، އަދި ކޮވިޑް-19ގެ ވެކްސިންއާ ބެހޭ މައުލޫމާތު ހޯދާއިރުވެސް، އަދި މިނޫން ވެސް މެޑިސިން ނޫނިޔާމަ ބޭހާ ބެހޭ މައުލޫމާތުތައް ހޯދާއިރުގަ އިތުބާރު ހިފޭ ޑަބްލިއުއެޗްއޯ، ޔުނިސެފް އަދި އެޗްޕީއޭގެ ވެބްސައިޓް ކަހަލަ ވެބްސައިޓްތަކުން ލިބޭ މައުލޫމާތުތައް ހިއްސާކުރުން ވަރަށް މުހިންމުވާނެ. ހަމަ ކޮމިއުނިޓީއަކުން ނުވަތަ ވައިބާއެއް ނޫނީ ވެއްޖެޔާމު ވަޓްސްއެޕުން އަންނަ މެސެޖެއް ފޯވާޑް ކޮށްލައިގެން އެ ފެތުރޭ މައުލޫމާތަކީ ރަނގަޅު މައުލޫމާތު ނޫންކަމުގަ ވެދާނެ. އެހެންކަމުން މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭންވާނެ. ދެމަފިރިންގެ ލޯބި ލޯބި ގުޅުމަށް އަންނަ ލޮޅުންތައް، ޒާތީ މި ގުޅުމުގަ ހިމެނޭ އެކި ގެވެށި އަނިޔާތައް. ދެމަފިރިންގެ ލޯބި ލޯބި ގުޅުމަށް އަންނަ ލޮޅުންތައް، ޒާތީ ގުޅުމުގަ ހިމެނޭ އެކި ޖިސްމާނީ އަނިޔާތައް. އަހަރެން މިކަން ހުއްޓުވާނަން.